상황을 바꾸려고 애쓰지 말고 그때그때 그냥 조용히 힘 빼고 네 마음을 들여다봐. 네 마음이 어떻게 하고 싶은지. 진짜로 받아들이면 되게 편해져. 조용히 마음을 들여다보기 시작해. 지금 이 상황에서 내 마음이 가장 원하는 게 뭘까? 인생은 마음에 관한 시나리오야. 상황을 바꾸려고 애쓰지 말고 그때그때 그냥 조용히 힘 빼고 네 마음을 들여다봐. 네 마음이 어떻게 하고 싶은지.